หมอ มาเฮ็ดหยังล่ะหมอ ก็มาถ่ายรูปงัวควายนี่ล่ะ แล้วก็มาเจอผีนี่ล่ะ โอ้ย บ่แม่นผี ปาเทพ ปาเทพเอง โอ้ คิดว่าชัตเตอร์ก็ติดวิญญาณ โอ้ย วิญญาณหยังอีกตะเวน หมอ มักถ่ายรูปบ่ มักถ่ายรูปหยังอะ ก็แนวธรรมชาตินี่ล่ะ อ๋อ แต่ว่าแนวแบบวับวิววับวิว เอวขอดๆ เซ็กซี่เซ็กซี่น่ะ หมอมักบ่ แต่ว่าข้อยอยากขอเบิ่งแหน่ แก้มเหล้านะ หมอบ่ได้ทะลึ่งปานนั้นดอก หมอถ่ายแต่ธรรมชาตินี่ล่ะ โอ้ย อันนั้นก็ธรรมชาติเด้หมอ บ่เห็นบ่ตากล้ามมันโชว์กล้ามอะ ที่มันโชว์หุ่นเนี่ย หมอ ถ่ายให้ผมแหน่ครับ เอ้ย เดี๋ยว พอ พอ เดี๋ยวหมอสิฝันร้าย หมอ ขอถามแหน่ ไปแล้วบ่ร้านนวดน่ะ ไปแล้ว เป็นจั่งใดล่ะ ก็ดี ผู้สาวงามอยู่บ่ งามอยู่ สนใจผู้ใดบ่ บ่ นี่ แม่นบ่ นั่นน่ะ นั่น ยิ้มเปื่อยๆ จั่งซี้น่ะ ข้อยฮู้เด้ว่าเจ้าสนใจผู้ใด บ่ บ่ได้สนใจไผดอก เออ ในร้านน่ะ หมอสิสนใจผู้หญิงผู้ใดก็สนใจ ข้อยบ่ว่า แต่ว่าอย่ามาสนใจสาวแพนเด้ เอ้า เป็นหยังล่ะ สาวแพนมีผู้บ่าวแล้วบ่ เอ้า ก็ข้อยอะกับสาวแพนน่ะ กำลังเบิ่งใจกันอยู่ แต่ว่าหมออย่าไปบอกไผเด้อล่ะ เฮาฮู้กันสองคน เก็บเป็นความลับ อีหลีบ่ อีหลีแล้ว เอ้า ข้อยฮู้อยู่เด้ว่าหมอนี่สนใจ แต่ว่าเอาจั่งซี้ซะหมอ ถ้าหมอสนใจสาวแพน ข้อยสิหลีกทางให้ แต่ว่าขอเหล้าสองขวดเด้อหมอ แล้วฮู้ได้จั่งใดว่าหมอสนใจสาวแพน เอ้า ก็หมอหันใส่หน้า แล้วก็หายใจวูดวูดวูดอยู่เนาะ อันถอนหายใจแบตมันสิเบิด แม่นบ่ล่ะหมอ เอ้ย อย่ามาตั๋วกันเด้ล่ะ แสดงว่าเจ้ากับสาวแพนบ่ได้คุยกันแม่นบ่ เมื่อกี้เนี่ย ตั๋วกินเหล้าหมอแม่นบ่ แน่ๆๆๆ เจ้านี่บ่ธรรมดาเด้นี่ เอ้ย แต่ว่าหมอเนี่ยก็บ่ธรรมดาคือกันเด้เนี่ย เออ แต่ว่าบ้านสาวแพนอยู่หม่องใดล่ะ เอ้า ก็เอาเหล้ามาสองขวดติล่ะ ความฮักของสองเฮา เก็บเอาไว้เป็นความลับ สองคนผูกพันรับทราบ รับปากเด้อที่ฮัก ปอ เบิ่งโคมติล่ะ ซึมไปเลยล่ะ เป็นเพราะเฮาสองคนอยู่บ่ ก็เป็นเพราะหยังแท้ เฮาต้องเฮ็ดหยังสักอย่างอะเด้ปอ สิเฮ็ดหยังล่ะแพน เออ ฮู้ละ ฮะ ฮู้หยัง สิเฮ็ดหยัง แพนยังบ่ฮู้เรื่องเลย โอ้ย บักหล่า นั่งเฮ็ดหยังอยู่นี่ โอ้ย เบิ่งหน้าแล้วนี่ น่าจะเป็นคนหิวข้าวนั่นล่ะ เออ แม่นอยู่ มื้อนี้คนกินข้าวน้อย สงสัยแนวกินบ่ถืกปาก บักหล่ากินหยังเป็นพิเศษ เดี๋ยวเอื้อยสิเฮ็ดให้กิน ต้มปลาข่อดีบ่ โอ้ย ใส่ใบมะขามนำเด้อ เอ้ย แซ่บ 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 ข่อยมา กินบ่ สงสัยบ่หิว ป๊อป เออ งั้น เอาจังซี่บ่ เรามาเล่นทายปัญหากันดีกว่า เออ แม่นอยู่ป๊อป เฮาบ่ได้เล่นกันโดนแล้ว แม่น คมสิได้เล่นนำ เออ เพราะฉะนั้นข้อแรกข่อยถามก่อน อ่ะ จัดมา โรคหยังถืกที่สุด โรคมะเร็ง บ่แม่น ใจ นับเวลาเด้ เก้า โรคตับแข็ง เจ็ด หก ห้า สี่ โรคเก๋า สาม สอง โรคระบาด เออ แม่นบ่ล่ะ เออ เคยถืกละเสีย ป๊อ มา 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 เดี๋ยวข้อยคิดก่อนนะ ข้อยฮู้แล้ว หยัง จังหวัดอีหยังมีแต่เด็กน้อย จังหวัดที่มีแต่เด็กน้อย โอ้ย จังหวัด นับแล้วเด้อ เก้า แปด ขอนแก่น เจ็ด สารคาม หก โอ้ย บ่มี ห้า เด็กน้อยทุกจังหวัดเด้ล่ะ สี่ สาม สอง หนึ่ง อุบล ยโส หมดเวลาจ้า จังหวัดหยัง เฉลยเด้อ นครปฐม แล้วซั่น อัน ข้อยถามอีกอันหนึ่งเนาะ อัน ปลาอีหยังขี้คร้าน ขี้คร้านตอบ ปลาหยัง คอมตอบแน่ ตอบเวลา ปลาหยัง ช่วยเอื้อยแน่ นับเวลาแล้วเด้ เก้า ปลาซิว แปด ปลา เจ็ด ปลาคอ ปลา ปลา ห้า สี่ สาม สอง ปลาหยัง ปลาหยัง ปลาวาฬ ปลาวาฬ ถูกต้องนะจ๊ะ เก่ง เก่ง พอใจยังอะ กอดฉันแล้วฝันถึงเขาก็ได้ หากมันช่วยให้ พอใจยัง ช้ำใจ ให้เธอสุขอก ยอมให้โชคน้ำตาคนดี ยิ่งดีใจที่เธอนึกถึงฉันวันเสียใจ เล่นกันม่วนๆ แอปเกมคาสิโนไฮโล เก๊าเกป๊อกเด้ง ครบจบในแอปเดียว โหลดฟรีม่วนอีหลีเด้อ มีเกมใหม่ไก่ชนให้เล่นนำเด้อพี่น้อง